ส้กรอกกินกับข้าวเด้อพี่น้อง เนื้อแดดเดียวตากเทิงหลังคา เพิ่งเอาลงมาให้แพรวาเมื่อกี้นี่ นี่ สวยๆ ผู้ใดสนใจ เนื้อแดดเดียว โลละ 650 นะครับ เก็บลงจากหลังคาพี่น้อง คาเดียว อากาศร้อนๆ จังซี้ อันนี้หมูแดดเดียวนะครับ สนใจสั่งได้ครับผม ไส้กรอก เอาไปทอด เอาไปปิ้ง กินกับข้าวเหนียวร้อนๆ เนี่ย สุดยอดพี่น้อง ก๋วยเตี๋ยวไก่ก็มีนะครับ ก๋วยเตี๋ยวไก่มะระ โอ้ มีมะระตุ๋น น้ำซุป เดี๋ยวตอนเที่ยงจังสิขายพี่น้อง ตอนนี้เฮ็ดของออเดอร์ส่งก่อน นี่ เฮ็ดออเดอร์ส่งก่อน แพรวาตุ๋น เดี๋ยวตอนหน่อยเท้าให้มึง นี่ ไก่ตุ๋นน่องปีกนะครับผม งาม เอา เฮ็ดก๋วยเตี๋ยวเดลิเวอรี่ เมื่อกี้ก็ขายได้สามถุงแล้วพี่น้อง อันนี้ก็สิไปส่ง ฝนคือยังสิมาแต่ละเท่า กระเทียมเจียวเองพี่น้อง กระเทียมเจียวเองครับผม เดลิเวอรี่หน่อย หน่อยฟู้ด บ้านทุ่งฟู้ด ขายทั้งก๋วยเตี๋ยว ขายทั้งช่วงเช้า เฮ็ดของส่งออนไลน์ บ่ทันแล้วอยู่พี่น้อง ลูกค้าอยากกินแฮง ก็เลยต้องเฮ็ดไปส่งเขาเจ้าก่อน ตาหน่อยกับแพรวาบ่ทันได้กินฮอดข้าวเช้าเด้ ตาหน่อยคาสูบน้ำ แล้วก็ซอยแพรวา ซอยจัดของ แค่สั่งหมดแล้วพี่น้อง แพ็คของ แค่เพื่อที่ได้กินก๋วยเตี๋ยวอีกแล้วนี่ ฮะ กินก๋วยเตี๋ยวนั่นละ เฮ็ดกินโลด เดี๋ยวข่อยสิไปส่งของ สั่ง ใส่ขาไก่ เนื้อไก่ ให้หลายเด้อพี่น้อง 30 บาท อ่ะ เดี๋ยวตาหน่อยไปจัดผักให้เพิ่นก่อน เดี๋ยวแพรวาสิแพ็คของตัว ของที่สิไปส่งครับผม แพรวาสิแพ็คแล้วก็มาติดสติกเกอร์ครับผม หลายอย่างหลายแนว ผู้ใดสนใจก็สั่งได้ครับ ช่วงเช้าแพ็คของ ขายของออนไลน์ครับผม ช่วงเที่ยงก็เริ่มขายก๋วยเตี๋ยวไก่แล้วครับ ไป ขอไปส่งก๋วยเตี๋ยวก่อน เจ้าหน่อยไปขอตัวไปส่งก๋วยเตี๋ยวก่อน จังสิกลับมาส่งของ แพรวาเฮ็ดให้ สวัสดีจ้า พี่น้อง เช้าๆ บ่ทันกินอยู่ ได้ส่งสองรอบแล้ว มื้อนี้ โต๊ะมันนะ มื้อนี้แพรกะขายของเนาะจ้ะ เอา มา ขอบคุณจ้ะ ลูกนอนพอดี ลูกนอน แพรเฮ็ดก๋วยเตี๋ยวไปส่งสองรอบแล้วจ้ะพี่น้อง แพรตื่นแต่เช้าหัว ผู้ใดสนใจอยากได้ไส้กรอกเด้อจ้ะ นี่แบบโลนึง นี่แบบครึ่งโลเด้อจ้ะ ไปฮอดพี่น้อง พี่น้องเอาออกผึ่งเด้อจ้ะ ผึ่งประมาณชั่วโมงหรือ 2 ชั่วโมงก็สิเป็นเซตโตแบบนี้นะจ๊ะ เนื้อแดดเดียว หมูแดดเดียวค่ะพี่น้อง เนื้อแดดเดียว หมูแดดเดียว ก๋วยเตี๋ยว ก๋วยเตี๋ยวบ่ส่งเด้อครับ ส้มปลาตองจ้ะ ส้มปลาตอง ส้มปลาตองห่อละ 10 บาทเด้อจ้ะพี่น้อง แหนมตุ้ม 14 ตุ้ม 150 บาทจ้า แพรคั่นใหม่ๆ เด้อจ้ะพี่น้อง ไส้กรอกวุ้นเส้น ห่อละ 10 บาทจ้า ปลาทูเค็ม ตัวละ 25 บาทจ้า ปลาตะเพียน ปลาจีน อุ๊ย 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 ปลาจีน ปลาร้าสับ ส้มไข่ปลาจ้า ส้มปลาขาวน้อย พี่น้องสนใจสินค้าตัวใด ปลาร้าเพชรบ่ทันได้กรอก เดี๋ยวเพชรสิกรอกอยู่จ้ะ เพชรเฮ็ดก๋วยเตี๋ยว มันเพชรย่านมันบ่ทันเพิ่น นี่เพชรก็ไปส่งก๋วยเตี๋ยวสองรอบแล้ว รอบละสามสี่ถุงเนาะจ้ะพี่น้อง อันนี้ตาหน่อยไปอีกแล้วกะ พี่น้องคนใดสนใจสินค้าตัวใดกะแอดไลน์เข้ามา แมงดาก็มีนะคะ แมงดา แมงดาตัวละ 30 บาท หอมๆ เลยค่ะ รับประกันความหอมจ้ะ แมงดาตัวละ 30 บาทนะคะ เดี๋ยวอันนี้เพชรกับซีซีนสุญญากาศ แต่ว่าตอนนี้เพชรบ่ทัน ลูกค้ามาแล้วบ่ เดี๋ยวนั่งถ่าก่อนลูกค้า แม่ค้าขายของกันจ้า ขายของแป๊บนึงนะจ้า นั่งถ่าแป๊บเดียว ลูกค้าประจำเด้นี่ ลูกค้าประจำ ลูกค้า VIP กินซุมื้อเด้นี่ เนาะจ้ะ ผู้ใดสนใจไส้กรอก ไส้กรอกกินกับข้าว ไส้กรอกวุ้นเส้น สนใจสินค้าตัวใดกะสั่งเข้ามาได้เด้อจ้ะพี่น้องเด้อ สั่งเข้ามา สั่งเพจเข้ามาได้ เนื้อแดดเดียว อันนี้เพจเฮ็ดให้ถุงละครึ่งโลเด้อจ้ะ คนใดสั่งสองถุง คนใดสั่งโลนึงเพจกะเอาไปให้สองถุง เพราะว่าเป็นหยังคือเฮ็ดให้สองถุงติ ถ้าเฮ็ดถุงใหญ่ พี่น้องไปแกะแล้วกะ มันกะสิบ่คืออยู่ในซีลสุญญากาศนะจ๊ะ พี่น้องสามารถ อันนี้พี่น้องกะใส่ตู้เย็นไว้ได้ อันนี้พี่น้องกะกินได้จังซี่แหมจ๊ะ ใจเขาใจเฮาเนาะจ๊ะ พี่น้องต้องคิด แม่ค้าต้องคิดเด้ว่า ถ้าเกิดลูกค้าแกะเบิด โลนึง ไผสิทอดเบิดล่ะเนาะพี่น้องเนาะ เพชรกะเฮ็ดให้ถุงละครึ่งโลจ้ะ ถุงละครึ่งโล อันนี้ 14 ตุ้ม แหนม 14 ตุ้ม 150 บาท ไส้กรอกวุ้นเส้นข้อละ 10 บาทนะคะ ปลาทูเค็มจ้า ปลาทูเค็มตัวละ 25 บาท ตัวละ 25 บาท สั่งกี่ตัวก็ได้นะคะ หนึ่งตัวสองตัว ถ้าสั่งหลาย ค่าส่งเหมาๆ แค่ 60 บาทนะคะพี่น้อง พี่น้องสั่งหลายสิคุ้มกว่านะคะ สมมุติว่าเกินมาเพชรก็บ่ได้คิดเพิ่ม เพชรก็คิดแค่ 60 บาทนั่นละจ้า ปลาส้ม มีปลาจีนกับปลาตะเพียน ถ้าเกิดพี่น้องบ่สะดวกทอด เพชรทอดให้จ้า มีค่าน้ำมันเด้อจ้า พี่น้องจ๋า อันนี้กระปุกละ 100 บาท กระปุกละ 100 บาท แมงดานา แมงดาตัวละ 30 บาทค่ะ ส้มไข่ปลาครึ่งกิโล 110 บาท 1 กิโล 220 บาทค่ะ ส้มปลาขาวน้อย กิโลละ 200 จ้า ครึ่งโลเฮากะเฮ็ดเด้อจ้า เบิ่ง เพชรสิให้เบิ่งถุง นี่ถุงละครึ่งโลนะคะ แล้วเพชรกะสิซีลสุญญากาศไปให้ บ่เหี่ยวบ่หกบ่นั่นกลางทางดอกจ้า ปลาร้าก็มีเด้อจ้า ปลาร้าใส่แกง สิเอาแบบโหน่ง เอาแบบธรรมดาก็ได้จ้า ปลาร้าช่วงนี้มีแต่โตงามๆ เด้อ ฟ้าวสั่งเด้อ สั่งไปไว้ก็ได้จ้าพี่น้อง ปลาร้าน่ะ ฟ้าวสั่งไปไว้ เดี๋ยวพอมันเบิดหน้ามัน มันก็สิมีแต่โตน้อยๆ ที่นี่ พี่น้องสั่งยามนี้กินได้คุ้มปีจ้า มันบ่เสียดอกจ้าปลาร้า ลูกค้าข่อยไปไสล่ะ มันบ่เสียดอกจ้าพี่น้อง ลูกค้าไปนั่งถ่า เนื้อแดดเดียว หมูแดดเดียว หมูแดดเดียวกิโลละ 600 เนื้อแดดเดียว 650 นะคะพี่น้องจ๋า พี่น้องสนใจสินค้าตัวใด พี่น้องแอดไลน์เข้ามาหาเพชรเด้อจ้า ไลน์ ID NENE242619 หรือพี่น้องสิโทรเข้ามาสอบถามเพชรก็ได้เด้อจ้า 0928383185 นะคะพี่น้องจ๋า พี่น้องสนใจสินค้าตัวใด พี่น้องอยากทราบราคาตัวใด ค่าส่งเท่าใด อีหยัง สมมุติว่าพี่น้องยังบ่ได้ฟังเนาะ พี่น้องเห็นสินค้า พี่น้องก็แอดไลน์เข้ามาสอบถามเพชรก็ได้ หรือโทรเข้ามาสอบถามเพชรก็ได้จ้า ถ้าเกิดว่าเพชรบ่ว่าง เพชรเฮ็ดงานอยู่ เพชรก็สิโทรกลับนะคะพี่น้องค่ะ พี่น้องอยากได้ตัวใด พี่น้องแชทเข้ามาถามเลยค่ะ มื้อนี้เพชรก็ส่งสินค้าเนาะจ้า เพราะว่าเพชรบอกแล้วว่าสินค้าของเพชรวันจันทร์มันสิหลาย เพชรก็ขายของนำ ขายก๋วยเตี๋ยวนำจ้า พี่น้องสนใจกะเนาะ กะซอย ขอบคุณพี่น้องทุกคนละจ้ะที่ซอยอุดหนุน ซอยอุดหนุน ซอยเป็นกำลังใจให้ ให้เพชรมีแฮงฮึดสู้ ให้เพชรมีมื้อนี้ได้ ให้เพชรขายของได้ ถ้าบ่มีพี่น้องสั่ง บ่มีพี่น้องซอยอุดหนุน เพชรก็ขายบ่ได้เนาะจ้ะพี่น้องเนาะ กะขอบบุญขอบคุณพี่น้องทุกคนละจ้า หาได้เล็กได้น้อยเพชรก็เอา หาได้ 5 ได้ 10 เพชรก็เอา คือจั่งมื้อนี้เพชรว่าสิหยุดขายก๋วยเตี๋ยว เพชรก็ว่า โอ๊ย ลูกค้าติด ลูกค้ากำลังสิติดแล้ว บัดเฮาสิมาเซาขายสิ มันก็นี่เนาะ ขายๆ หยุดๆ มัน เพชรก็เลย เออ ตั้งหม้อไปเลยพ่อ บ่เป็นหยัง เพชรก็บอกตาหน่อย ตั้งหม้อไปเลย ได้ขายบ่ได้ขายก็ซ่างมัน นี่ เห็นว่าตั้งหม้อก็ได้เกือบ 10 ถ้วยแล้วเด้มื้อนี้ เนาะจ้าพี่น้อง ขนาดบ่ทันได้เที่ยงเด้นี่ ได้เกือบ 10 ถ้วยแล้วเนาะจ้า นี่กะ ของเฮาบ่ว่าแต่เฮาสิขายอยู่ไสก็ซ่าง ว่าแต่เฮาเฮ็ดดีเฮ็ดสะอาด ลูกค้าก็มากินคือเก่าแล้วเนาะจ้าพี่น้องเนาะ เพกะโพสต์ขายนำเฟซนำ เพกะไปประกาศนำ ไปบอกเพิ่นทางบ้านนำว่า เพขายของเด้อ เพขายก๋วยเตี๋ยวเด้อจ้า อิหยังซี้เนาะพี่น้องเนาะ เพกะไปบอกเพิ่น เพิ่นกะมาซอยอุดหนุน มาซอยซื้อ มาซอยซื้อของนี่ล่ะ แต่ว่าของอันนี้เพกะสิส่งให้พี่ให้น้องเฮาทางกรุงเทพฯ ทางทั่วประเทศ เพส่ง พี่น้องถามว่าส่งจังหวัดใดแน่ ส่งทั่วไทยเด้อจ้า ภาคเหนือ ภาคใต้ ภาคตะวันออกเฉียงเหนือ 2 วันถึงนะคะ 2 วันถึง 3 วัน ภาคกลาง ปริมณฑล และภาคอีสาน 1 วัน สมมุติว่าส่งมื้อนี้ มื้ออื่นฮอดเด้อจ้า สมมุติภาคใต้ สมมุติส่งมื้อนี้กะ มื้อนี้วันจันทร์กะวันพุธเด้อจ้า ได้ของจ้า พี่น้องสนใจสินค้าตัวใด พี่น้องแอดไลน์เข้ามาสอบถาม เนื้อแดดเดียว หมูแดดเดียว สั่งไปกินคู่กับปลาร้าสับก็ได้จ้า ปลาส้ม สั่งไปกินคู่กับปลาร้าสับก็ได้จ้า ปลาส้ม ถ้าไปฮอดพี่น้อง มันกินได้แล้ว พี่น้องก็แปะ แปะ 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 แปะเด้อ แปะ เอาแป้งแปะ แปะ แปะตัวปลา อย่าไปใส่น้ำเด้อจ้า แล้วก็ลงทอดเลยจ้า งาม นี่แพะทอดให้เพิ่นนี่งาม เหลืองงามเด้อจ้า พ่อลูกค้าค่อยไปแล้วบ่ ไม่ใช่ เออ พอได้เหรอ เราสั่งก๋วยเตี๋ยวเหรอ เออ ข่อยขายของอยู่ ข่อยว่านั่งถ่าข่อยก่อน ลูกค้า VIP ข่อย เราเส้นหยัง เรากินเส้นหมี่ นี่ล่ะจ้ะ พี่น้องสนใจสินค้าตัวใด พี่น้องก็แอดไลน์เข้ามาสอบถาม สติ๊กเกอร์เบิดแล้วบ่ บ่จ้ะ ยังบ่ได้ติดจ้ะ กะสิเฮ็ดก๋วยเตี๋ยวให้ลูกค้า VIP กินก่อน ก็จั่งสิเริ่มเฮ็ดงานต่อเนาะจ้ะพี่น้อง มื้อนี้แพ็คก็แพ็คเบิดแล้ว ดีหยังดีอย่าง แดดออก แพะได้ตากเนื้อตากหมู ตากไส้กรอก ไปฮอดพี่น้อง พี่น้องเอาผึ่งอีกเด้อจักหน่อยเด้อพี่น้อง ประมาณชั่วโมงถึง 2 ชั่วโมง เซ็ตโตคือเก่า งามคือเก่าจ้ะ ไปฮอดกะ มันเสียทรงกะกำ กำ กำแหน่จักหน่อย ให้มีศิลปะจักหน่อย กำแหน่จักหน่อยจ้ะ บ่แม่นไปฮอดกะพาดขึ้น พาดขึ้น มันกะนี่เด้ ไปเฮ็ดให้มันงามๆแหมจ้ะพี่น้อง งามคือหน้าตาคนขาย เนื้อแดดเดียว หมูแดดเดียว ปลาทูเค็ม โตละ 25 บาท โตหนึ่งกะขาย สองโตกะขาย ปลาทูเค็มเด้อ ทอดสิให้มันแซ่บ อย่าใส่น้ำมันหลาย เอากระเทียมลงไป พอน้ำมันร้อน ถิ่มกระเทียมลงไป ทุบกระเทียมถิ่มลงไป ทอด กลับไปกลับ อย่าเพิ่งกลับ เหยาะชูรสจักหน่อย แล้วก็กลับ เหยาะชูรสจักหน่อย อย่าเหยาะหลายเด้ล่ะ เหยาะหลายหัวโลกหัวโลนเด้จ้ะ แซ่บ จ้ำให้เข้ากันเป็นตาหน่าย เพชรสิบอกวิธีเฮ็ดของให้มันแซ่บ แชทมาหาเพชรเด้อ พี่น้องสั่งหยังไป พี่น้องอยากเฮ็ดให้มันแซ่บ แชทมาหาเพชร เพชรสิบอกสูตร เพชรสิบอกสูตรเด้อว่าเฮ็ดจั่งใดมันจั่งสิแซ่บเนาะจ้ะพี่น้อง สนใจแหนมตุ้ม 14 ตุ้ม 150 บาท ไปถึงพี่น้องกินได้เลยจ้า ปลาทูเค็มไปถึงทอดได้เลย อันนี้ส้มปลาตองนี่ไปฮอดกะกินได้เลยจ้ะ กินเลย ถ้าอยากให้มันแซ่บๆกะแช่เย็นแฮงแซ่บไปกันไปนา ปลาส้ม ถ้าผู้ใดทอดบ่เป็นแชทมาถามเพชรเด้อจ้ะ สั่งไปแล้ว ถ้าผู้ใดทอดบ่เป็นแชทมาถามเพชร พ่อยกมาให้เพิ่นเบิ่งแน่น่ะ ที่เพชรทอดน่ะ งามๆน่ะพ่อ ยกมาให้เพิ่นเบิ่งแน่ นี่เพชรสิส่งให้พี่น้องเฮา โอ้ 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 ย้อย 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 หยด หยด เห็นบ่ เพชรทอด เห็นบ่พ่อ เบิ่งในกล้องแน่ เห็นบ่จ้ะ นี่ เพชรทอดงามงามพี่น้อง พี่น้องแชทมาหาเพชรโลด เพชรสิบอกสูตรทอด บอกวิธีทอด พี่น้องก็สิทอดงามคือเพชรนี่ล่ะ ไป พี่เสิร์ชรถถ่า ไป ลูกค้าเพชรถ่ากินก๋วยเตี๋ยว เพชร ทั้งอยากขายของนี่ ทั้งอยากขายของนี่ ทั้งอยากขายก๋วยเตี๋ยวด้วยนะ ไปก่อนเด้อจ้าพี่น้อง จั่งใดก็ซอยอุดหนุนแน่เด้อจ้า แม่ค้ากำลังสร้างตัว ซอยอุดหนุนแม่ค้าตัวน้อยๆเด้อจ้า เว้าดูเว้ามากอยู่ดอกจ้า สวัสดีจ้า